আরো আমি লাগাই দিছি, এটা টেকা ওকা দিলা না। না, না, এটা করলে হইতো না। আমরা সমবায় সমিতি, মানিক মিয়া সমবায় সমিতি, মাথাত রাখতে হইবে এটা, বুঝছো নি? হয়, হয়। আমরার তো মূল বিষয় হইলো, বুঝছো নি? মানষে তাহলে আমরা হইলাম গিয়া, ধরো, একটু ভিডিও করি আর তাহলে হারাইলাম। আর হারানির পরে তাহলে একটু উদ্ধার হইব, বুঝছো নি? তাহলে আইলাম আমরার কাছে টেকা নেওয়ার। তো আমরা গুন্ডুরি কইয়া দিলাইলাম যে আমরা কিতার লাগি টেকা দিলাম। তাইন যদি 5000 নেইন, আমরা তো তুমি 7000 দিবা। বুঝছি। বুঝছো নি? ওখানে আর কি, আর এটা বেশি জোর করা যাইতো না। হয়। তা রাখা যাইতো না, তুমি আটি আটি যারা কাছে পাই না নি, ওরা জো করবায়। আর কিছু তলে তলে গাঁও প্রচারণা করিও, আমরা যে মানিক মিয়া প্রচারণা করিয়ার। আমি মানিক মিয়া, বুঝছো নি? পাগনা হইছি না। আমার লাখান হইতে হইলে, বুঝছো নি, তুমি আটতে হইবায়, আমি ওলা আটতে আটতে কি লাইনো আইছি। এমনি লাইনো টেকা রুজি করা যায়, বুঝছো নি, টিকা থাকতে পারলে। ওবার লাগি কইরাম, তুমি যারা আছে, যারা আছে টেকা পাই, তারা টেকাগুন লইলিবায়, বুঝছো নি? হয়। লাভ ইতাই নুয়া গাড়ি আমি লাগাই দিছি, টেকা লইয়া মানে জো ফেতরামি করা, টেকা উকা দেইন না, এগুলা কিতা করতাম? ফেতরামি করলে তো হইতো নায়। তুমি বুঝাইবায় তারারে, পয়লা আমরার ই সমিতির হারাইবায়, আমরা যেগুলা আছে, ওগুলা বুঝাইবায়, নিয়ম আনুগত্য বুঝাইবায়, বুঝাই। আমরা তো বাইরে জোর দিলাম না, তারা আমরারে জোর দের, তারা সাহায্য নের না, আমরা হয়, হয়। বিপদো পড়ে নের, আমরা একটা দের অন্তরে। ওর লাগি হইছে, তে জো করো, আইও যাইগি, আর তুমি মাতিও তারা লগে, আইও যাইগি। আয় রে, আয়। দেখি গিয়া, ওগুরে পাইনি, খাদু ওগুরে। এগুর কাছে তো কত টেকা দিছলায়? এগুর কাছে তো মনে হয় বা 20,000 দিলাইছিলাম। 20 দিছলায় নি? হয়, হয়। 20-এ কত? অত আমি চিন্তা করি, আর তোমার জিকাইতাম। আসরায় নি, আসিও না, আমি লইতে হইবায়। হয়, হয়। বুঝছো নি, কইয়া দিছলায় নি যে প্রতি মাসে দুই বারবো। কয় মাস হইছে? ও কি গো বনো? ও, জালবা আর কি। খালুয়া নি? ওই, ওই। এ বুঝাই না কিতা করে? কিতা কইতাম? চুত মারা নি ভাই। আমার টেকা দেওয়ার নামে নাম নাই, আর এনো জাল বাবা দেখেন নি। আয়, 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 কিছু দেখি, কই। ওখানে গিয়া দেখি কিতা, কিছু মাছ নি দেখি। কিতা রে? এই। এ, তুই ইনো কুনানো আছলি? ও, এরে জানাইছলি নি? মানিক মিয়া সমবায় সমিতির কথা। ওই, ওই, তারে তো জানাইছলাম, তারে কইছলাম কিছু প্রচারণা করতো। করছিলে নি? আসিও না, আসলে হইতো না। প্রচারণা করছো নি? ওখান কও। আরো ভাই, আসি কিতা? ও ভাই, খালুয়া মতিন দেখছস না? খালুয়া মতিন মনো আছিল। গেছে কি বলে? গেছে নি? তো ফাইমু নি তার কান্দাত গেলে? ফাইবা। ও, আর জানাইস মানষরে, বুঝছস নি? যে খালুয়া যে কিতাবে মানিক মিয়া সমবায় সমিতি এটা গঠন করছইন, মানিক মিয়ায়। ওদিকে আইয়া জয়েন হইতা। এগো তো জয়েন হইলে তান সাহায্য হইব, বুঝছো নি? সাহায্য বলতে আমি তোমার তানরে পুরা বুঝাইয়া দেই বিষয়টা। ধরো তাইন 20,000 নিলা না নি, প্রতি মাসে তাইন আমারে 2000 দিবা। এগুন আমি সুদ কইয়া নিলাম না কিন্তু। এগুন তানরে আমি সাহায্য করি আর তাইন একটা দিরা আর কি, বুঝছো নি? এগুন সুদ না, বুঝছো নি? তো ওখান মানষরে বুঝাইয়া কইও। বুঝাইয়া কইও। আর আও গা, তাহলে তুমি যাওগি, আর আমরা যাও, দেখি। আর কিছু প্রচারণা করিও। তুমি যাওগি, আর আমরা যাই। এ, অনু। অনু। এই, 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 তোমার, এই, তোমার, দেখা নি ভাই, এ, দৌড় মারলে কিতা লাগি বেটা? ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ও ভাই, আবু শুনিয়া যা। টেকা কই? টেকা কই? কোনো বইয়া জাল বাবা দেখরায় নি না রে? এই? দেখো এটা, ভালো। জাল বাবা দেখরায়, কত নিছলায়? মানে, এ তো 20,000 নিছি। 20,000 নিছলায় নি? আইজ কয় মাস? কয় মাস অইছে, মনো আছে নি? আল্লাহ, ভাই, আবার কই জানি। কয় মাস অইছে? এ বেটা, এই, তোরা কোন দায়িত্ব লাগি আমার অ্যাসিস্ট্যান্ট রাখলাম? ও তো তারে কইছি, হে আমার ফোনও ধরে না। তারে ফোন দিতে আমার বুঝলাম, মিনিট অইছে। বুঝলাম। তুই কিতা তার লগে কুনু দুই নম্বরি করে নি? না, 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 ইটা কুনু দুই নম্বরি। বাবা, ইতা লওয়া যাইও না, মানিক মিয়ার সমিতি গা। বুঝছি। গা মারি লইবা, গা মারি লইবা, বুঝছো নি? এমন জাগাত গা মারবা, দেখাইবার মতো মানুষ না। আচ্ছা, তার লগে মাতো না, হে আমার ফোন ধরে না, আমি তারে কিতা তুমি মানিক মিয়ার সমবায় সমিতিত হামাইছো, মনো আছে? তুমি টেকাগুন কুন দিন দিবায়, কই দেও, বুঝছো নি? নয় ছয় করিও না, বুঝছো নি? অয়। জি অয় ভাইসাব, আমি ইগুন আপনার দিলাইমু নে, আপনে চিন্তা করবা না। আর কয়েকটা দিন থুড়া সময় দেউক্কা, আমি দিলাইমু ইগুন, আপনার ইগুন আটকাইতাম না। চিন্তা করবা না, আমি দিলাইমু। আর ইতা কত পাইবা? মনে অয় 20,000 নিছলাম না নি? আর 20,000 কত অয়? এ, এ, কিতা রে, নিবার সময় কইয়া নিছে না নি? ইতা কইয়া নিছি। 20,000। চিন্তা করবা না, আপনে শান্ত। ইতা কইলে অইতো নায়, মানিক মিয়া। আমি জাল মাতাই, ইতা বড় ইতা, ইতা তোমার অইবো, রাখবো বাপ যে কই, ইতা আমার লগে অইতো নায়। আরে হুনো, আমি না সুদ দিছি না রে বাবা, আমি দিছি কিতা? 2000 দিবায়, আমি কিস্তি দিছি, হেল্প করছি তোমারে, বুঝছো নি? তুমি তাইন আমারে এমনা করছো। আরে বাবা। সুদো দিয়া কইরায় নি ওটা? এ, তুই বুঝাইয়া কইছস না? তাই তো বুঝাইয়া কইছি, হে আমারে এমন মাইজানি আরম্ভ করলো। এখন তোমার কয় মাস, এখন কয় মাস হইছে? কয় মাস হইছে? মনে হয় 3 মাস। 3 মাস? কত? 3 মাসে তো, দুই তিনে কত? 6000। 6000? আচ্ছা, উবাও, উবাও। তুমি 6000 উজার না রে বাবা, টেকা 20,000 লইয়া আর তুমি 5500 টেকা দিও, 500 মনে করলাম গেছে কি বালা? তুমি তোমার বেতন থাকি 500 গেছে, বুঝছো নি? কারণ তোমার ভুলে হইছে। এখন যাও। মানে ওইটা আমার 500 টেকা হইলো। এখন তুমি যাও আর আমার 20,000 টেকা লইয়া, আর 20,000 লগে 25,500 টেকা লইয়া তুমি আমারে দেখা করো, বুঝছো নি? আমি যাই। আচ্ছা, যাও। আর এখানে ওটা কিতা অবস্থা? ও, ওখান নি? ও। ও, ইটা ঠিক হইব না, ইটা টেকা, টেকা। আচ্ছা, যাও, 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 ওকে, যাও। খালি টেকা খার। ও, যাও, যাও, যাও। খালি টেকা খার। তাই শুনলাম মানিক মিয়া বুঝি নতুন সমিতি এটা খুলছইন। একদিন যাইতাম, ও গিয়া বেটার লগে কিছু মজা উজা লইমু নে। কিতা কস? হ্যাঁ? কোন দিন বার হইতে? বার হই যিমু নে, কাইলকে নাই বিকালে। হ্যাঁ? আচ্ছা। তাহলে যাই গিয়ে বলা। আমরা ওই যে তারারে তো কইছি, বুঝছো নি? ওগুলোরে কইলাম যে, বুঝছো, কিছু ভাই, খালুয়ার কিছু ভাই, ভাই, যে এগুলো কইলাম। তুই তো করিও। ওখন কিতা করতে হয়, বাড়িত যাও গিয়া, আর কাইলকে একবার বিকালে বাটে অফিসো দেখা করিও। ওই অফিসে। বুঝছো নি? অফিসো দেখা করি, আর ওই যে যারার বকেয়া খাতা রইছে, কিন্তু তারারে ফোনও দিমু, আর অফিসো দেখা করি, বুঝছো নি? ওই। মাসর তো শেষ হই যার। ওই। বাক্কা টেকা তো প্রায় 90 কোটি টেকার ব্যবসা। বুঝছো নি? তে আর চলো, আমি আমার বাসাত যাই, আর তুমি তোমার বাসাত যাও। কাইলকে বিকালে দেখা করিও, বুঝছো নি? আচ্ছা, আচ্ছা। হেরারেও ফোন দিমু। ওকে, যাও, দেখা করিও আমার লগে, যাও। আও তো ভাইলাম, আর কিতা ভাইতাম, যাইবি? মেঘ আইছে, আর ওনো মরা কুত্তা এরা তুইলাম। কইলাম গন্ধ হুঙ্গি আইব রে। আইলো না, মাছ আই। তার আমি বার মাছও, মেঘ আইছে, আর মাঝে যাইবি। আর ভাইতাম না, আর হল হাইবো। 20,000 টেকা দিবি দিয়া, মাছও দিতে না। হ্যাঁ? জয় মানিক মিয়া দিনে, কিতা সমিতি খুলছো এটা? ও তো এটা গাঞ্জা গুড় সমিতি এটা। আরে, গুড় খাইলাইন বাদে লাভর টেকা ইয়া খুঁজো এটা, আরে বাদ। আমরা তো গিয়া কইছি। ইটা মানিক মিয়া যেন সমিতি একটা খুলছিলা, জানো নি? শুনছিলাম ওটা, শুনলাম ওটা, মাছ ওটা। তো ঠেলা ইখান দেখলাম পুরানা হয়ে গেছে। তে বেটা আন থাকি কিস্তি উস্তি একটা তুলো না কেনে, তুললে না নয়া ঠেলা এখান লইলা। ইটা লাভর টেকা কইন, ইটা ইলা ঘুষখোর। ধুর মিয়া, ইটা তোমারে কে কইছে? ইটা সুদ না, এমনে বেটা একটা জাস্ট হেল্প করলো আর কি। ইটা সুদ, ইটা বাদে আইয়া কইবো লাভর টেকা দেও, এটা না, তুমি তো যদি 20,000 আনো, লগে 5500 টেকা দিতায়, বেটা যেন অতদিন বার চাইলো, ইগুনা কি বেটায় খাইতো হিসাবে দিলা তুমি? ইনো সুদ আইলো কই থাকি? তে এগুন তো সুদ খাইলো এ ওটা। আচ্ছা, তে বিকালকে একবার যাইও। ওই যাই, মানে ইটা সুদ, ইটা দিয়াও দিতে। ও তুমি আনা টাইলা, তে একবার বিকালকে যাইও, যাইরাম কি? ইটা যাই নে। আইমুনে হনো গিয়া, বিকালকে গিয়া ফাইজলামি ইজলামি করিয়া মজা উজা করিয়া বেটার লগে আইমুনে হনো গিয়া। আইও। চল, অইবো। না, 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 কিতা রে, বুঝলাম না। এগুরে কালকে কইলাম অফিসো আইয়া দেখা করতো। কে? ওই অফিসো আছি, আইও। জুরে টান দেও, জুরে টান দেও। ওইসে, ও আইও, আমি যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা, ওর ওখান লাগাও। না, ও তো। পুরা লাগাই দেও। ওই যে, ও থাকো, ও থাকো, ও থাকো। কিতা খবর? মানে, জোর কিতা হইল সমিতির? সমিতির তো আমি মানিক মিয়ার সমিতির তো হইল গিয়া যে বুঝো তো ব্যবসা কিতাব তো আর কালকে কইছি তোমার। ওই। এখন ওখান জানিও তো আইছো, তোমারে তো রাখলাম অ্যাসিস্ট্যান্ট, আমার টেকা উগা ম্যানেজার তোমারে রাখলাম। তে আইজ টেকা তুলাত বাড়িতে আমি জানি। টেকা তুলাত বারণ লাগবে না আজকে। আর তো কেউ কিতা কাস্টমার টাস্টমার কিতা, কোন কাস্টমারে খবর পাইয়া দেখি এখন অফিসে আইলো না। কিতা তো ভাই, তারে পাইছিলাম তো, ভাইয়া কইছি, এবলা কিতা কইমু, তারা আইবো কি? অফিসে আইতে পারে না নি? ওই। তো তুমিও নাও, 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 যাবো। তুমিও নাই, ও কাস্টমার, কাস্টমার আইলো না, ওই ভাই, বুঝছো নি? জি। তো বউ, কে বা? বুঝলাম না কিছু দেখি, কেউ খবর আমি তো কইছিলাম, এবলা কিতা কইমু, আইবো নি কেউ? কইছো তখন দেখি মানুষ এবো মানিক মিয়ার সমিতির কথা দেখি। আইলো না। আইবো, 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 মানুষ আইবো, বউ দিলাম। আই তো কই আইলা। আই কই আইলা। আসি, আসি, অফিসে আসি বা, আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা নি বা? জি। বউ, মানে বউ। কিতা সাহায্য করতাম পারি আপনারে? কউক্কা চাইন আমি মানিক মিয়া। সামনে তো কুরবানি ঈদ আর বা, মানে গরু দুই তিনটা লওয়া লাগে। গরু দুই তিনটা লওয়া লাগে ব্যবসার দায়। ঠিক আছে, ইখান তো মানা যায়। মানে তুমি তাইন যদি কিছু দিয়া আমরারে সাহায্য করো। আমরা তো মানিক মিয়ার সমিতি তো অইলো গি ওখানো লাগে নি, বুঝছো নি? তুমি তাইন সাহায্য চাইবা, আইবা মানিক মিয়ার গেছে 2-3 লাখ, 12 লাখ লাগিয়া নিবা, লাখ 2 লাখ নিবা, বুঝছো নি? তো কয়টা গরু লইতায়? গরু তো লইতাম আছলাম বা প্রায় এক 10টার মতন লইতাম আছলাম। ঠিক আছে, গরু 10-12টা লইতে সমস্যা নাই, টেকা লাগে নিতায়, আমি আছি, মানিক মিয়ার সমিতি কিতার দায়? তোমার কারণে যদি পাশে থাকলাম না, তো মানিক মিয়ার সমিতি কিতার দায়, বুঝলাম না। ও যতখান লাগে, বুঝছো নি, যত টেকা লাগে, সমস্যা নাই। আর যেটা যেটা লাগে কি, হের গেছে তুমি নিবায় গি, বুঝছো নি? আমি তো আর বুঝি বুঝি না। ও, আমি আছি। ও, তার গেছে তুমি বুঝি নিবায়, কিলা কিতা। আচ্ছা। জয়লা শুনেও, বুঝরায় তো আর। মানিক মিয়া একটু বুঝরায় তো আর, ওটা দিন চলরা। তো তার লগে লগে বুঝিও। আচ্ছা। তে আর তো করিও যাও। তে আর কিতা, তুমি বুঝাইও, বুঝছো নি? ও, একটু বাজে। আচ্ছা, যাও, বাড়া নিয়ে বুঝাইও, কিন্তু তো বুঝাই দিতে না, বুঝলে না? আচ্ছা, তুমি যাও, বাড়া যাও। ও যাও, যাও, লিয়ে যাও। বুঝাইও, সুন্দর করি বুঝাইও, আর কইও, কিলা মাসো। আচ্ছা, দুয়ার লাগাইয়া যাও। আচ্ছা। এই কি? এবার একটা কাস্টমার পাইলাম, এখন এবার তো বাড়াও আছে। তো কিতা করা যায়? ওটা কবে তো তুলতাম। প্রায় বাক্কা মাস অই গেছে। তো এক কাম করি, যাই না কিতা। দেখি যাতে কারণ তুলতাম না, ও অফিসের বাড়া তুলতে দিচ্ছি। আল্লাহ। হ্যালো। ওই, ওই, ওই। ঠিক আছে, আইরাম, আইরাম, আইরাম। ওটা কবে তুলতাম, আইরাম। ও। বড়, বড়, আমার তো অফিস ঠিক করে দিকে যাই, বুঝছো নি? আই, ছুটি পেয়ে যাই। ও, আচ্ছা, আচ্ছা। তে তোর লগে আমি ফুলো দেখা করি আর ফুলো। ওই ফুলো আও। ওকে। আর হিমজানু মাসো 2000 দেওয়া লাগবো। আচ্ছা, দিমুনে। আর গরু তো ইতা বুঝো নি, কিছু লাভ লস হয়, বালাইলা খাওয়াইও দাওয়াইও। আর গাছ তো তুলো, দেখি তো তুলে আছে। আচ্ছা, গাছ তুলা দিতাম। দেখাইলে একবার আইও, আইয়া নিও গি, আর স্টাম্প একটা লইয়া আইও, আর দুইজন সাক্ষী। আচ্ছা। আর আমি তো আছি, ইতা চিন্তা উন্তা করিও না। আচ্ছা, বুঝছো নি? তুমি দেখলে আচ্ছা, হইছে। ও, তে যাও। আচ্ছা, যাই, গিয়ে আর গাছ উছ কাটতাম রে, ও। ও, সামনে আয়। ও। ও। আমারে আড়াই দিলে নি। হামাইতে চাইলে তো হামাইতে পারবা, হয়, হয়। সমস্যা কিতা? আইলে কইলা। আরে বুঝাইয়া কও রে, আমি তো আর ইনো মারতাম না। আচ্ছা, টেকা কত নিতা? আমার তো লাগবো 15-20 হাজার টেকা। ও। কত দিতে পারবা তুমি? তুমি যদি চাও লাখ 1.5 লাখও নিতা, সমস্যা নাই, লাখ 1.5 লাখও নেবো। মনে করিয়া 15-20 হাজার, আচ্ছা, তে স্যারর লগে মাতো। সমস্যা নাই, নিতে পারবায়। তোমার যত লাগে এগুন নিতে পারবায়। বুঝছো নি? কোন দিন দিবা? আমি কই, তুমি আইজ থাকি আইজ নিতে পারবায়। তুমি ধরো, এগুন তোর মূল, এগুন নিবাও তে, নিরা আমার কাছে দিতে পারবা না। আমি তো গ্রুপে চলরাম ব্যবসা, বুঝছো নি? এগু আমার একটা ব্যবসা, বুঝছো নি? তে কালকে দিও মোরে। নিবায় নি, আর কইয়া দেও বা, কিলা কিতা? কত? মাসো 2000 দেওয়া লাগবো। আচ্ছা, দিমু। আমি কই, তোমারে আমি ওলা সাহায্য করি। ধরো, তোমার যে মূল যেগুন দিছি, কিন্তু তোমার কাছে থাকলো। তুমি অন্য কামো লাগাইলায়। ও, আমার একজনে দিলায় আর কি। কিতা হিগুন দেওয়া লাগতো না তোমার অত সকাল, বুঝছো নি? হিগুন দিবায় না আর 5 বছর পরে, ইটা চিন্তা নাই। ওগুনটা খালি মাসে মাসে দিলে অইবো, বুঝছো নি? বুঝছো নি? লেনদেনটা আখি সলিড করি দিও। সলিড রাখরায় আর আমরার মাঝে সম্পর্ক ভালা থাকলো আর কি। আর যদি নয় করো সম্পর্ক বাদ অই যাইবো, কোনদিন খবর হইতে আর কি। ওই লাইক কইরাম আর কি। আর এক কাম করো, যাও। যাও, তুমিও বাই যাও আর আমরাও বাই যাই। বুঝছো নাকি? চিন্তা করছি, ও বন্ধু, এখন জাল পাতাইছিলাম না। ওরা নাই, অন্য কথা কি বলবো? তাহলে জানো নি, কিন্তু মাছ উছ লাগে না, কই আরে 20,000 টেকা পায় আমার কাছে। ওগুন দিতাম পারাম না, বুঝছো নি? আমি চিন্তা করছি, অন্য যদি বড় করতে সম্ভব না পাই, আর অন্য পাতাই। ওই নর সোয়ালে মুই দেশি গাইও মারতে। ওই, ও চিন্তা করো, অন্য পাতাই মার। ওই যে কুত্তা রাখছিলাম, ও কুত্তা, ও দেখছিলেন, ও গাইনি অন্য পাতাই দিন। ওই, ওই, ইজ্জত মাছও মিলে না, কিতা করতায়? ওই, ওই, দুইটা অন্য, আরো দুইটা, আমি দশ বিশ জানি না। ওই বন্যায় তো আরো দিও পিছলা হয়ে যাওয়া আছে। পানিও হইছে রে বা, গাঙ্গো শ্যাম্পু। পানি। আসুন দেখি, এ, তোরে যে কইছিলাম, অন্য যে কুত্তা ফালাইছে, ফালাইছে। ওই ফালাইছি দেখি। ও, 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 ও। দিয়ে পানি বা, জাল বই যায় কি মানে? কি কইছিলাম দিতে দিছি? ওই, ও না ফালাইছি। ও, কি বড় বড় তাই বা। ওই, জাল বই যায় কোনো। না, না, দেখলে অন্য নি। ও না ফাটাইলি মনে, ও না জোয়াইছা, ও না পানি আছে। বিকট গন্ধ। ওই ফুটকি তো আর মরা গরু তো ফালাইছি, আর কুত্তে একটা ফালাইছি। কুত্তার গন্ধ আইবো, আর মানুষ যখন অজ্ঞান হয়ে যায় লাগে। ও না ফাটাইলি মনে, সমস্যা না, ও না ফাটাইলি মনে। আর যাই হোক, ঠান্ডা পানি। অখন তো আমার মাছ মারা লাগবো না নি? মাছ না মারলে আমি 4 টেকা দিমু কিলা? আও বাবা, মাছ মারতে অইবো। ওই, ওই, অখান তো আমার ধান্দা, বড় কথা পাইলে। আমিও পাইলাম না, টেকা বেটায় দিছিল কয়েকটা। দিতাম কিলা আল্লাহ। আরে কিতা বে, দেখো না, রাস্তা ইটা। ইয়াল্লা, তোরা লাগবো না, আইও, আইও, আইও। চাচা নি বা? বাসায় পানি যার বা, ই কিতা করো বা, মাছ উছ মারতা না, মানিক মিয়া টেকা ইগুন দিতা কিলা? না রে, অখন চিন্তাও তো খুব বিজি গেছি, দেখরায় নি, অখন আমি অন্য জাল লাখান, জাল লাখান, আমি অউ অন্তনে দেখছি না, তো খালি গা দেখছি যে না। কুত্তা দিছে বা, ই কুত্তার গন্ধ তো বা মাছ আবার কথা। হয়, হয়, ওই যে দুইটা পাইছিলাম, পাল্লা, বুঝছেন, ওই যে ওটাই না, অন্য দিলাই, দিলাইলে আমারও লাভ অইবো, আর কুত্তার মাত অইলেও চাচার মাতেও বাস উঠি যায়। আচ্ছা, তো মাছ উছ মারছো নি? না বা, ও শ্যাম্বল তো মারতাম নি। কালকে রাইতে গাই দিছে, ও শ্যাম্বল ওটা দেখিয়া অন্তা কি নন কুত্তা বালাইয়া লওয়াই। কাইল রাইত গাই দিছে, তো হিগু কিমান গিয়া আছে, মনে হয় না। যে দুইটা বালাইছ না, ওইটা গন্ধ আইবো। আইনা না। আর হচ্ছে দিছে কিছু, অন্য তো মারতে পারতে। কি আনাইছুন দেবা কালকে 500 টাকা। আইস, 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 কই যাও, কই যাও? আচ্ছা, আইজ তো বা মিটিং আছিল মানিক মিয়ার। আয়, আয়। তে সকলে একবার অফিসো যাইও। আচ্ছা, আচ্ছা, যাই না এখন। আচ্ছা, তে যাইও। দেওয়ার চেষ্টা করো। আচ্ছা, আমি দিন রাইত কোনো বাইরে আমি বুঝো না, লাগে না, এখন কিতা আর ও বাতি যায় এগুলো দেখো, এগুলো মুখে, জানলা মাঝে মুখে দো। ওই, ওই। ইয়া। এরে হলো দই আমি মুতার খাই। আচ্ছা, এই তো যে হালত লাগাইছো, ধরা মাছর বিষ মারি দিবে। আচ্ছা, যাও। এই, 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 আমরা যাই, ও ভাই, ও ভাই, আমরা, আমরা, আমরা যাও, যাও, ওই, এই, এই, এই। আচ্ছা, কিতা খবর? ব্যবসা উবসা চলে নি বা? টেকা তো আনলা, গরু টরু লইছো, লইছো। আরে বা, ব্যবসা থুড়া লস। কি কিতা খবর? ব্যবসা থুড়া লস, তোমার জানো এখন টেকা পয়সা আনিয়া ব্যবসা আরো ভর্তুকি দেওয়া লাগে। ইয়া, ই কিতা কইলা? তোমারে কইলাম, ওয়া কইলা কি আলু, আলু রাস্তায় গরুরে বালা উলা খাওয়াইতা, সামনে ঈদ একটা, আর ই কিতা কই? কিতা কইলে অইবো নি? আর জো অইছে বা, যাইও, আইজ মাগরিব বাদে। আচ্ছা, বা, যাইমু নে। অনো মানিক মিয়া মিটিং একটা রাখো। আচ্ছা, যাইমু নে। তে যাও, আর গাছ উছ কাটো। ও, গাছ উছ কাটো। কিতা বে, ইগে কিন্তু দেখলাম কইলো মিটিং আছে যে আজকে সমিতির, কেউ দেখি আইলো না, দেখা করতে বলে আইলো না, বাক্কা দিন অই গেল। এগুলো তো টেকা 5 লাখ টেকা দিয়া তো মুসিবতো পড়ছি, এখন টেকাও দেয় না। কিতা করতাম? দেখি আইলা আনি মিটিং, আইলে না অফিসে কিচ্ছু কইয়া দিলাম তারে। দেখি কোনে যায়। আমার এই ম্যানেজার অইবো, ইগো তো সময় ধরি আয় না, বুঝি না। এগুলো কইলাম ফোন দিয়া কোন সময় আইতো, বুঝলাম না। মোবাইল হো তো, মোবাইলটা ফোনে তুই যাস। মোবাইল ভাই, মোবাইলটা আনতাম। মোবাইলটা, আচ্ছা, তা হোক, মোবাইলটা এমনি বাদে। দেখো, ওগু দেখি আয়নি। এখন আয় না, বুঝলাম কিছু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, ও দেখি ও সামনে বও। তুমি বুঝলা না, তুমি আমার লোক অইয়া, তুমি আমার লোক অইয়া, তুমি যে আও না, এখন কিতা হয়? এমকে তো মাতিয়া লাভ নাই, হিউ গাছ কাটাত আছিল, আর ওগুলোকে কিছু আলাপ করাত আছলাম, ও একটু লেট অই গেছে। ও, কিতা কইলো? ও তো কইলো, তার বুঝি ব্যবসাত লস ধরিছে। ইতান বাবা, তানোর লস খাও। আমি কইছি, তোমার লস হোক না, আমার যেটা হোক। ইতা নাই। আমার কাছ থাকি তাইন টেকা ওটা নিছইন, তাইন আমারে প্রতি মাসে 2000 টেকা। ওখান অইলো, ঠিক না? ওখান আর কি। অন্য দিকে তারা আইছে। ও, ও। আদু কত কুশ। তারা তো দাওয়াত দিছিলাম, আইবার লাগি, আপনার জন্য কইছিলাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইসো, আইসি বা, তারা সো, অনো আইও, অনো আইও, অনো আইও। যান, দেখি, তুমি তো এখানে থাকো, তুমি এনে আইও। যাও, আইও। ও, তুমি এনে আইও। আর তুমি তো এনে বও, বুঝছো নি? যাও, এই চাইয়া। হিন হই। এই তো বাটি খালাইয়া বাগি গেছে। স্যার, কিতা হইলো? স্যার, আপনার মোবাইলটা দেখো। আমার মোবাইল কই? কিতা হইলো? বও, বও, বাদে ফোন দিবা, ইগু কই, কালুয়া মতিন কই? হে তো আমারে কইলো, তার ব্যবসাত লস ধরিছে। মানে আমি তো তারে কইলাম। ইখান তো কইলো বা জমিলে। দিয়েছে আইতে বসতে একটা লইয়া ও ফুবো দি যায়। ওই, ফুলে দি যায়, পানি মুখে আবার দি গেল, আসাও। তো আপনারা তো আইছইন, কইছইন, তো অনেক ঘটনা হুনিয়া তো মাথা নষ্ট। অখন দেখি খালু আর মতিন নি আয়। আসসালামু ওয়ালাইকুম আসসালাম। তুমি তো এনে বও, তাইন যাইবা। তুমি এনে যাও। বাসায় জানি, ও বেটা, ও মনে জাল যে পাতাইছিলাম মানে। ও মনে বেটা, ও মনে কুত্তা যে বানাইছিলাম, বাসা, ও কিলা খাউজা। ওই বা, আমিও বানাইছিলাম না, আমার পায়ে ও খাল উঠি গেছিল, মনে হয়, আইছি। তোরে তো কইছিলাম, মতি আইতে, ও তো বেটা কাম অই গেছে, নু? অই গেছে, মারি দিছো নি? ওই, ওই, বেটা। বুঝছ না নি? ও তো ব্যাক করে আম করলে। তোর চাচা লাগি নাই, তুই বা বেটা, বেটা, বেটা। তাও মারি। আচ্ছা, অখন ইটা বাদ দেই। অখন যে মিটিং আইছি, আচ্ছা, ওই যে মাছও বেচছিলাম, বুঝছস নি? আইছি তো, টাকা টাকা নিব, দিয়া আইছি, কইছে দিব কিছু, আইব বাদ। নগদ লইতে হাত লাগে, ও রাইত, রাইত তো না মুতিয়ে বেটা কাম অইলে, লাগি দিব। ওই যে, আচ্ছা, বা, আইছি, এখন খাও, বও, বও, যাইমনে বাদে খাও। এক ঘটনা বাদ দিও, জামিল নু টেকা লইয়া ভাগি গেছে, এইখান কইতাম। ও, আমার মনে অইছে বা। না, খাও যা, কিছু নাই, তে ভাই যাও, ওই যে গিয়া ভাই যাও, ওই যে, বাচ্চা কইছে, জামিল ভাগি গেছে। ওই বা, আমার তো মাথা নষ্ট। ও নৌকাতে, আমি কইয়া রে, ও যে কিতা, আমার বাসুর ফুল আছে না? ও বাসুর ফুল অনো দেখি, ও যাইবার আগে আমি আইলাম ভাই, জানো, বাকি আটা উঠে আইলাম ভাই। বেটা দেখছি, বেটার বউ লইয়া কই যাইতো? ও দেখি বেটা। ও কিতা কস বে? কোন তো কষ্ট হইতা, আল্লাহ। লাভ নাই রে বা। আল্লাহ রে বা। আর হুনো, এরে তো, এর ওর বাড়ি আমি জানি, পানি আনবে, পানি আনবে। জানি। পানি আনবে, পানি আনবে, চাচার মাথা গরম। যা, যা। আমার ভাতিজা জানে তার ওর বাড়ি। ও, এরে, এরে, ওই, তুই গিয়া এরে ধরি আনবে তো, এগুলো ভাই। তার ওই বাসন। আর ধরে না, তোরা আপনারা বউকা। না রে, বাস, ও ছোট ও, আমি মারছি না, মারছি না, মারি লেঙ্গি ও বাবা রে বাবা, আমার মাথা ন। আমি কেনে যে রে বাবা, আমি কেনে বেশি লাভর আশায় আমি এই ব্যবসা করতাম, আর টেকা দিয়া টেকা আনতাম। আমার এই টেকা, এই ব্যবসা করা উচিত হইছে না রে বা। আল্লাহ, আল্লাহ, তুমি আমারে মাফ করিয়া দেও রে বা, আল্লাহ। আমার এই ব্যবসা করা উচিত হইছে না রে বা, আল্লাহ, এই ব্যবসা ঠিক নাই। হলতার ঘরে ওরে ও চাচা, বুঝছো নি? সুদ, সুদ। এই টেকা হারামর টেকা কোনোদিন থাকে না, বুঝছি রে বা, বুঝছি। আমি আর জীবনে আমি ভুল করি না। ওইছে, আর হইতো না। আরে, ওগুলো ধরিয়া লইয়া। এই নাও, সুন্দর করে ধরিয়া আনবা। জেলে যাইতে পারে না। আমি রশিদি বান্ধি আনবা এরে। আর ভাই, চাও মুখা, আমার ভাতিজারে দি রাইত ফাটাই নিউ টেকা উঠছে না, আমার টেকা লাগবে না। এই আইনা দিব আপনারে মাছ বেচছি। না, চিন্তা করো না। আমি ভুল করে দিছি, আমি আর ইটা ব্যবসা করতাম না। আর কি সবাই বিরত থাকবা, কারণ ইটা ব্যবসার, ইটা টেকা বেশি দিন থাকে না। বরঞ্চ আপনারে উপরে দি উঠবা দিত না, বরঞ্চ আরো তলে দি লামাইবো। তো জানি না কিলা অইছে আমরার ভিডিওটা, যদি ভালা লাগে অবশ্যই আমরার পাশে থাকবা, কমেন্ট করি জানাইবা যে ভিডিওটা আর জীবনে কখনো কেউরে সুদ দিবা না, অথবা আনবাও না। আনবাও না, ইটা ব্যবসা থাকি বিরত থাকবা। সুদও বেশি লাভ।